আসসালামু আলাইকুম everyone, welcome back to my channel. আমি রেহানা, আপনারার মাঝে আজকে আবার আইলাম আরেকটা ভিডিও নিয়া। ভালা আছইন নি আপনারা? আমি তো আলহামদুলিল্লাহ আল্লাহর রহমতে ভালা আছি। আজকের ভিডিওত অইলো কি আপনারার লগে একটু শেয়ার করমু। যেমন অইলো গিয়া, ইখানো দেখতা পাররা আমি তিনটা জিনিস রাখছি, যেমন একটা ক্রিম, একটা শ্যাম্পু আর একটা গ্রিন টির মানে বক্স। তো আজকের ভিডিওত এইগুন দেখানির কারণ অইলো কি, আমার মেজো বইন আমার লাগিয়া গিফট আনছইন এগুলা আর কি। তো আপনারার লগে শেয়ার করার কারণ অইলো, মেজো বইন তো যেমন আমার ছোটো, তো ভালোবাসিয়া ছোটোও কুনু জিনিস দিলে ইটা অনেকটাই ভালা লাগে। তো তাইন আমার বাড়ি বেড়ানিত আইছইন আর কি। তো আমার লাগিয়া একটা ড্রেস আনছইন ভালোবাসিয়া, এরপরে একটা শ্যাম্পু, একটা অইলো গিয়া সানসিল্ক, আমি ইউজ করি আর কি ওই শ্যাম্পু ওটা। তো আর আনছইন একটা গ্রিন টির বক্স, আমি গ্রিন টি খাই, আর আমি যে ক্রিম মাখি আর কি, ও ক্রিম। তো আপনারার লগে শেয়ার করার কারণ অইলো গিয়া, যেহেতু সব কিছু শেয়ার করি, তো শ্যাম্পু অইলো কি একটা 185 টেকা, আর একটা অইলো গিয়া আমি যে ক্রিম মাখি, আপনারা দেখউক্কা, আমি নাম আর কইতাম চাইয়ার না, আপনারা দেখিয়া বুঝবা। এই ক্রিমে আমার অনেকটাই উপকার অয় আর কি, আমার মুখো কুনু ব্রণ উঠে না। প্রাইস অইলো 200 টেকা। তো আপনারার লগে শেয়ার করিয়ার ও কারণেউ ছোটো বইনে ভালোবাসিয়া দিছইন, মেজো বইনে আর কি, আমার ছোটো, আমরা তো তিন বইন, তো আমার সব ছোটো আরেক বইন আছইন, আর মেজো বইনে আমারে দিছইন। তো তাইন আমার বাড়ি আইছলা, তো আনছইন আইতে সময় আমার লাগি কিনিয়া আর কি। তো আমারে ভালোবাসিয়া তো দিছইন, তো আমি খুব খুশি অইছি, যার কারণে আর কি আপনারার লগে শেয়ার করিয়ার। তো আমি তো গ্রিন টি খাই মূলত, তো তাইন আমার লাগি একটা গ্রিন টির বক্স আনছইন। তো ভিতরে গ্রিন টি তো আর আছে, আপনারার লগে একটু শেয়ার করি আর কি, একটু দেখাই আপনারারেও, দেখউক্কা। তো একটা ড্রেস আনছইন, অবশ্য ওইটা আনরেডি আছলো, যার কারণে আমি একটু সেলাই দিলাইছি টেইলারর কাছে। যখন আমি মানে আনমু আমার ঘরত, তো নেক্সট ব্লগো হয়তো আপনারার লগে শেয়ার করমু, আপনারারে দেখাইমু অবশ্যই। তো আপনারা তো দেখলা, তো আপনারার কিলা লাগলো, ভালা লাগছে না জানাইবা অবশ্যই কমেন্ট বক্সো কমেন্ট করিয়া যে বইনে যদি ভালোবাসিয়া কুনু জিনিস দেয় তো কিলা লাগে, অবশ্যই খুব ভালা লাগার কথা, ঠিক আছে নানি? তো আমি তো বইয়া বইয়া অগুন হঠাৎ আর কি আনবক্সিং করছি, তো কই শেয়ার করি আপনারার লগে। আগে বার করছিলাম না আর কি, একটা ব্যাগর মাঝে পলিথিন আছলো, তো এখন বার করছি, কই আপনারার লগে শেয়ার করি। এখন রাইত প্রায়, এখন ঘুমানির টাইম। আর ড্রেসটা আমি দিলাইছি সিলানিত সাথে সাথে ও আর কি টেইলারো, ওটা আনরেডি আছলো। তো আপনারার লগে এমনেও শেয়ার করমু নেক্সট ব্লগো ড্রেস, ঠিক আছে? তো এখন আমার ঠিক ঘুমানির টাইম। তো ছোটো বইনর কাছ থাকি ভালোবাসিয়া কিতা পাইলাম, আবারও কই, একটা ক্রিম, একটা শ্যাম্পু আর একটা ড্রেস, একটা গ্রিন টির বক্স। তো সাথে তো ভিতরে গ্রিন টি আছে অনেকটা। তো আর বেশি কিছু কইতাম চাইয়ার না, ও দেখউক্কা আমার বিছনাপত্র, ঘুমানির টাইম। তো আমি এখনই ঘুমাই যাইমু আর কি, রাইত এখন প্রায় 11টা অই যার। তো আমার ওগুলা এখন আমি একটু টেবুলো নিয়া রেডি করি রাখি দিয়ার। টেবুলর উপরে মশারি টশারি সব কিছু রেডি রাখা। ঘুমানির সময় কই একটু আনবক্সিং করি আর আপনারার লগে একটু শেয়ার করি। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর আমার ভিডিও কিলা লাগলো অবশ্যই জানাইবা কমেন্ট বক্সো কমেন্ট করিয়া। আর বেশি লম্বা করার প্রয়োজন নাই, নেক্সট ব্লগো দেখা অইবো। আল্লাহ হাফিজ।